ถูกของเฮาเอง แต่ว่ารู้ได้ในเฉพาะตัวเฮาเองนั่นแหละ แต่ว่าในความเห็นใดๆ ทั้งสิ้นก็ เฮาบ่ไปยืนยัน เฮาบ่ไปตัดสินว่าผิดว่าถูก ในความถูก ในความจริง คนที่เห็นบ่จริงก็มี คนที่เห็นผิดก็มี บ่เห็นไปตามสิ่งที่มันเป็นก็มี แต่ว่าเห็นไปตามความเชื่อก็มี นั่นแหละ มิจฉากับสัมมาจึงเป็นของคู่กัน แต่หัวใจใหญ่มันนั่นน่ะ ก็คือสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง ก็เป็นธรรมดา คนที่เห็นผิดจากเฮาก็มี เฮาก็ยังเห็นผิดจากเขาก็มี เห็นผิดจากเขา ก็คือมิจฉาทิฏฐิ ที่เขาเห็นว่าโลกนี้ หรือว่าเรื่องของกรรม เรื่องของโลก เรื่องของบาป เรื่องของบุญ มีผู้อื่นตกแต่งให้ คำว่ากรรม เขาหมายเอามีสิ่งอื่นดลบันดาล ให้สุขก็ได้ ให้ทุกข์ก็ได้ ให้รวยก็ได้ ให้เจ็บ ให้ป่วยก็ได้ นี่หมายถึงความเห็นผิด แต่ในความเห็นถูก เห็นตามความเป็นจริงของพวกเฮาเอง ก็คือว่าเป็นธรรมดา สัตว์โลกนี่เป็นไปตามกรรม คำว่ากรรมนี่คือการกระทำของตัวเฮาเอง บ่แม่นมีสิ่งใดสิ่งหนึ่ง บ่มีสิ่งศักดิ์สิทธิ์ บ่มีพระเจ้า บ่มีพระพรหม มีอินทร์ บ่มีใดๆ ทั้งสิ้นที่มาดลบันดาล นี่คือเห็นตามความเป็นจริง นี่แหละจั่งว่าเป็นธรรมดา เมื่อเฮาเห็นตามความเป็นจริงจั่งซี้แล้ว ก็ต้องมีคนเห็นตามความบ่จริง ความเห็นผิด เห็นไปตามความเชื่อ ความจริงกับความเชื่อจึงต่างกัน จึงบอกว่าพวกเฮาพยายามที่จะว่าบ่ไปยืนยัน บ่ไปตัดสินกับไผ นั่นคืออัตตาตัวตน ความเห็นใดๆ ในสิ่งทั้งหลายทั้งปวง บ่ยึดมั่นถือมั่น เฮาบ่ยึด แต่ว่าเฮาบอก เพียงแต่ว่าเฮาแนะนำซื่อๆ แต่ว่าเฮาบ่พยายามสิควบคุมให้ผู้อื่นเป็นไปตามที่เฮาเห็น เหมือนกันกับคนที่เห็นผิด ส่วนมากคนที่เห็นผิดสิมีอารมณ์ไปในทางที่ว่าพยายามที่อยากให้ผู้อื่นเห็นตามตัวเอง พูดตามตัวเอง กระทำตามตัวเอง นี่แหละ อย่างเช่น คนที่ว่าพระนี่บวชเข้ามาแล้ว ต้องทำอย่างนี้ ต้องพูดอย่างนี้ ต้องปฏิบัติอย่างนี้ พระไม่ควรพูดคำหยาบมั่ง ไม่ควรที่จะทำอย่างนี้มั่ง ต้องบิณฑบาต ต้องเดินจงกรม ต้องนั่งสมาธิ ต้องสวดมนต์ ต้องหลายๆ ต้อง นี่คือความเห็นของเขานะ เป็นธรรมดา ถ้าความเห็นของเฮา ถ้าเฮาแสดงความเห็นคืนมั่ง อยากได้แบบใด เป็นหยังคืออยากให้ผู้อื่นได้ เป็นหยังคืออยากให้ผู้อื่นเป็น ความยึดมั่นถือมั่นของเขาในอัตตา ในตัวตน ในความรู้สึกของเขา คือเขาอยากให้ผู้อื่นเป็นดังที่ตัวเองเห็น อย่างที่ตัวเองแสดงความคิดเห็นนั่นเอง ถ้าเขาบอกว่า อ้าว ถ้าอยากได้แบบใด คือบ่เฮ็ดเอาเอง คือว่า อ้าว ถ้าเขาบอกว่า มึงคือบ่บวช บวชแล้วก็มาปฏิบัติเอง เฮ็ดเอง เว้าเอง คุยพูดเอง กระทำเอง ดังที่เจ้าของเป็น มันก็บอกว่าพระเว้าบ่ม่วน จั่งซี้ แต่สึกไปซะ มันจะว่าจั่งซี้เด้ นี่คือคนที่ไปยืนยันตัดสิน นั่นคืออัตตาตัวตนของเขา ถ้าเว้าบ่ถูกใจเขา บ่เป็นไปตามที่เขาคิดเขาพูด เขาจะบอกสึกไปซะ นั่นแหละ ลักษณะนั้น นี่คือคนที่อัตตาตัวตนมีความรู้สึกที่บ่พอใจอย่างรุนแรง สารพัดที่เขาอยากให้เฮาเป็น แต่ว่าเขาบ่คิดสิเป็นเอง นี่ ถ้าเขาบอก มันคือบ่บวชเอง อยากได้พระแบบใด ก็มาเฮ็ดเอาเอง มาเป็นเอาเอง มาบวชเอาเอง กระทำเอาเอง ดังที่เจ้าของอยากให้เป็น มันก็บอกว่า จักสิบวชเฮ็ดหยัง คือบ่สึกไปซะ เฮาก็เลยว่า คือบ่มาบวชเอาเอง เนี่ย นั่นแหละจึงบอกว่าในการแสดงความคิดเห็น ความรู้สึกจริงของเฮาบ่มี แต่ว่าการแสดงความเห็นนั้นมีซื่อๆ แต่ว่าบ่เข้าไปยึดในความเห็น บ่มีความรู้สึกในความพอใจและบ่พอใจใดๆ ทั้งสิ้น แต่ว่าแสดงความเห็นซื่อๆ ว่า เอ้า คืออยากให้ผู้อื่นเป็นแบบนั้นแบบนี้ เจ้าของคือบ่มาเป็นเอง บวชเองเป็นเองนะ และจั่งว่าเฮาบ่ยืนยัน เฮาบ่ตัดสิน ในความจริงคือบ่ ในความรู้สึกนี่คือบ่ยืนยัน บ่ตัดสินไผใดๆ ทั้งสิ้น ไผผิดเฮาก็เห็น ไผถูกเฮาก็เห็น แต่ว่าเฮาบ่ยืนยันนั่นเอง จึงบอกว่าแต่ละคนอยากได้แบบใดให้เฮ็ดเอาเอง มันตรงคำสอนพระพุทธเจ้าก็ดี คนเฮากระทำสิ่งใดก็ได้สิ่งนั้น สัตว์โลกเป็นไปตามกรรม คือการกระทำของตนเองเด้ ก็เป็นไปตามที่ตัวเองอยากกระทำเด้ อยากได้แบบใดก็มาเฮ็ดเอาเอง มาเป็นเอาเองตั๊ว นั่นแหละ บอกทุกๆ คน เฮาก็เป็นแค่เพียงผู้แนะนำ แต่ว่าในคำแนะนำก็เป็นเพียงแค่ความเห็น เมื่อเฮาเห็นว่ามันถูกต้องตามความเป็นจริง ผู้เห็นผิดก็มี และจึงบอกว่าบ่ให้ยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง ที่เพิ่นรวมศัพท์ไว้ สัพเพ ธัมมา นารัง อภินิเวสายะ นี่ สิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่น เพราะในความยึดมั่นถือมั่นนั่นแหละ คืออัตตาตัวตน คือตัวจริงของเฮา ที่เฮาบ่ทันได้สิ้นความยึดมั่นถือมั่น อารมณ์ความรู้สึกพอใจกับไม่พอใจนี่เอง จั่งว่าทุกๆ คนเด้อ การแนะนำ เฮาก็แนะนำไปเฉยๆ เฮาเฮ็ดให้ไผบ่ได้ เหมือนกันกับตัวเขาเอง เขาอยากให้เฮาเฮ็ดแบบนั้น เว้าแบบนี้ เป็นแบบนั้น แต่ว่าเขาก็เฮ็ดให้เฮาบ่ได้ เฮาก็เฮ็ดให้เขาบ่ได้คือกัน จั่งว่า เอาหยังมาเป็นตัวยืนยันตัดสิน เอาความรู้สึกตัวเองเด้อ ว่าตัวเองปล่อยวางได้มากน้อยเพียงใด ขึ้นอยู่กับความรู้สึก ความรู้สึกเป็นตัวตัดสินเลย พระอรหันต์บ่มีความรู้สึกพอใจและไม่พอใจ บ่มี มีแต่ความรู้สึกทางกาย กายก็เหมือนคนทั่วไป มีร้อน มีหนาว มีหิว มีเจ็บ มีปวด มีป่วยเป็นธรรมดา แต่ว่าใจบ่มีความรู้สึกในความพอใจและบ่พอใจ บ่มี หรือว่าปล่อยวางก็ว่า สุญญตาก็ว่า ขาดจากความยึดมั่นถือมั่นในความรู้สึก เนี่ย เรียกว่าสุญญตา ขาดจากความยึดมั่นถือมั่นในความรู้สึก มันบ่คิด มันบ่นึก บ่ปรุง มันบ่แต่งอีก ในความอยากให้เป็น หรืออยากให้บ่เป็น มันถือว่างตัวนี้ แล้วจั่งว่า คือมันเว้าถูก คืออยากให้เว้าแบบนี้ อยากให้เฮ็ดแบบนี้ อยากให้เป็นแบบนี้ จั่งซี้ ว่าคือบ่มาเป็นเอง มันก็บอก นี่แหละ ว่าไผอยากได้แบบใด อยากเฮ็ดแบบใด ให้มาเป็นเอาเอง ให้มาบวชเอาเอง อยากได้พระอย่างไร ให้มาบวชเอาเอง มันสิสูน แล้วมึงบวชทำไม เบิ่งดูนั่นน่ะ มันสิว่าไปแล้วมึงบวชเฮ็ดหยัง แล้วเฮาถามคืนว่า แล้วมึงคือบ่บวชหั่นนะ นี่แหละ มันว่าเฮาบวชเฮ็ดหยัง เฮาก็เลยว่า มึงคือบ่บวชหั่นนะ เฮาบ่ได้บวชเฮ็ดหยัง บวชซื่อๆ นี่แหละจั่งว่า บ่ได้เห็นตามความเป็นจริงที่เจ้าของเป็นดอก เจ้าของเองยังบ่ทันได้ตัดออกจากความอยากได้ อยากดี อยากมี อยากเป็น ยังอยากรวย ยังนอนนำผัวนำเมียอยู่ ยังออกจากฮูเหี่ยวบ่ได้เลยนะ นี่แหละ สำนึกสำเนียกซะมั่ง จั่งซั้น ตัวเองยังแย่งชิงการงานผู้อื่นอยู่ ยังกินข้าวหลายคาบ ยังกินเหล้าเมายา เนี่ย อันนี้คือว่าให้ความเห็นคือกันเด้นี่ ให้ความเห็นเทียบตั๊ว ให้ความเห็นเทียบเอา กูเป็นจั่งซั้นอีหลี กูบ่ทันได้ออกจากฮูเหี่ยวได้อีหลี ก็ว่าไปตั๊ว ก็ยอมรับตัวเองตั๊ว มึงฮู้จักฮูเหี่ยวบ่เดี๋ยวนี้ นั่นแหละ ส่ำนี้มันสิแปลบ่เป็นบ่นะ เลยบอกแต่ละคน ทีนี้ การที่เฮาบ่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ก็มีคนแย้งกันมาอีก เอ้า ก็เฮ็ดจั่งใดซั้น ก็ตัดว่าทันได้ มันก็ฆ่าสัตว์เป็นธรรมดา นี่ ความเห็นของเฮาบอกว่าการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ หมายถึงว่าเฮาบ่มีอิหยังที่สิอยากได้อยากเป็นหยังดอกเด้ ทั้งคนและสัตว์เนี่ย บาดนี้คนที่ยังมีอยู่ เอ้า ก็มันปล่อยวางบ่ทันได้ มันตัดบ่ทันได้ มันก็ต้องฆ่าปูฆ่าปลากินเป็นธรรมดาแหละเนาะ ตัดเอาเฉพาะสิ่งที่มันเหมาะสมกับตนเองก็ตัดออกมา เฮาก็บ่เบียดเบียนทำร้ายบุคคลให้เสียชีวิตและทรัพย์สิน เพราะการเบียดเบียนทำร้ายบุคคลบัดนี้ ก็เฮ็ดให้มันเกิดเป็นโทษ เอาล่ะ เป็นโทษ เขาจับเข้าคุกมั่ง เขาปรับไหมมั่ง เขาทุบตีทำลายมั่ง ถ้าตัวเองไปทำลายก่อนจั่งซี้ เรื่องของสัตว์ก็เป็นอีกเรื่องหนึ่ง ก็คนละล็อกคนละตอน ก็คิดเอานั่นแหละเว้ย ถ้าบ่ฆ่าสิให้กินหยัง มันก็ว่าไปจั่งซี้นะ มึงก็ลองสึกมาทำเองดูสิ จั่งซี้นะ กูเฮ็ดมาเบิดทุกอย่างแล้วนะ เห็นเบิดทุกอย่างแล้ว เลยเห็นเบิดทุกอย่าง เป็นมาเบิดทุกอย่างแล้ว และมันก็เลยเห็นไปตามความเป็นจริง ก็เลยปล่อยออกมา เลยมาเป็นจั่งซี้แหละ จั่งว่าแต่ละคนแต่ละคน แม่นความเห็นเฮาสิเข้าใจว่ามันถูก การไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันก็หมายถึงว่าใจเฮาบ่กังวล บ่กังวลในเรื่องใดๆ ทั้งสิ้น เฮาสิบ่ไปหวาดระแวงระวังในว่าผู้ใดสิมาจับผิดเฮา ว่าเฮาไปลักของเขาบ่ เฮาไปตั๋วเขาบ่ กินเหล้าเมายาบ่ เฮาไปข่มขืนใจไผบ่ เนี่ย เฮาสิบ่มีความระหวาดระแวงอันสิ่งนี้เลย นี่ก็เป็นความเห็นถูก บัดนี้นึกไปตามความจริงดูบัดนี้ มันก็จริง ไม่มีความกังวล บ่มีความเร่าร้อน บ่มีความหวาดระแวง ไปทางใดก็สง่าผ่าเผย ไปทางใดก็กล้าหาญเด็ดเดี่ยว เพราะว่ามันบ่มีความผิดติดอยู่ในใจ นี่เป็นความเห็นถูก เขาก็ยังแย้งความเห็นของเขาว่าความเห็นเขาถูกคือกัน นี่แหละจึงบอกว่ามิจฉาทิฏฐิกับสัมมาทิฏฐิมันเป็นของคู่กัน ความเห็นเขาถูกเด้ เอ้า ถ้าบ่ฆ่า บ่ปูบ่ปลา มันสิได้กินบ่ มันสิว่าไปจั่งซี้ มึงก็ลองมาอยู่เบิ่งดู ถ้ามึงบ่เฮ็ดคือกัน นั่นคือเขายืนยันอัตตาตัวตนของเขา นะ เฮาถิ่มสิ่งทั้งหลายเหล่านั้นมาได้แล้ว เอาบ่ เฮาบ่เฮ็ด เฮาก็ได้กินคือเก่านั่นแหละ เพราะหยัง คุณธรรม ศีลธรรม ภูมิธรรม มันคนละภูมิกันเด้ เบิ่งเอา ให้เบิ่งเอาแน่ เฮาบ่หาก็มีผู้หามาให้ เฮาบ่อยากได้ก็มีผู้เอามาให้ นี่แหม เบิ่งความต่างหม่องนี้บ่ บ่อยากได้หยังเลยเด้ แต่ว่ามันก็คือมีผู้เอามาให้อยู่ซั่น ตัวเองเนี่ยหา แต่ว่าเฮาเนี่ยไม่หา เลิกหา นั่นแหละมันต่างกันตรงนี้ ก็เทียบเอาเองนั่นแหละเว้ย ตัวเองอยู่ในฐานะใด ก็ลองมาเฮ็ดคือเพิ่นเบิ่งดู ถ้าว่าบ่เป็นโลด คือจั่งเขาว่า บ่ฮู้จักหยังให้ไปอยู่ป่า ก็เฮาอยู่ป่าอยู่แล้ว เฮาบ่ได้ไปอยู่ในเมืองเด้นี่ อยู่ป่า แต่คนก็ยังด้นดันหม่นป่าเข้ามาหาเฮาอยู่แน่ จั่งซี้ละเว้ย ก็คิดเอาเองนั่นแหละ ผู้บ่รู้แน่ เขาก็ว่าเฮาบ่รู้คือกัน เฮาว่าเขาไม่รู้ เขาก็ว่าเฮาไม่รู้เหมือนกันเด้ นั่นแหละจึงบอกว่าเฮาบ่ยืนยันตัดสินกับไผ ผิดก็บ่มีสำหรับเฮา ถูกก็บ่มีสำหรับเฮา แต่ว่าเฮารู้อยู่ในใจของเฮาว่า อันนี้ควร สิ่งนี้ไม่ควรเท่านั้นเอง ถ้าเป็นไปเพื่อความเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินตลอดทั้งคนและสัตว์ ความกังวล ความเร่าร้อนเกิดแน่นอน นิวรณ์เกิดแน่นอน จั่งซั้น แต่ว่าถ้าบ่มีเด้ มันสิเอาหยังมาห่วง เอาหยังมากังวล นั่นแหละ ลองมา คำว่าปฏิบัติ ปฏิบัตินี่บ่แม่นว่าสิให้เพิ่นเดินจงกรมอยู่เบิดมื้อเบิดคืน ให้เพิ่นนั่งอยู่จั่งซั้น เบิดมื้อเบิดคืนเด้ ต้องทำแบบนั้น ต้องทำแบบนั้น ตัวเองนั่นน่ะ ควรเข้ามาทำเองนะ ควรเข้ามาทำเองตั๊ว ทั้งหมดแต่ละคนแต่ละคนนั่นน่ะ เฮาจึงบอกว่าเฮาบ่ยืนยันตัดสินผิดถูกกับไผ บุญเฮาก็บ่อยากได้ บาปเฮาก็บ่ทำ บุญก็บ่อยากได้ครับ มันคนละอย่างกันแล้ว กับความเห็นของเขา กับความเห็นเด้อ เฮาอยู่เฉพาะเฮาผู้เดียว ทุกๆคนก็มาหาเฮาเองนี่ล่ะ เฮาบ่ไป เฮาบ่มาทางใด อยู่จั่งซี้เด้ล่ะ แต่ผู้เขาเข้ามาเอง ผู้มาแล้ว มาจับผิดจับถูก ยืนยันผิดถูก เข้าไป เฮาก็อยู่หม่องเก่านี่แหละ อยู่หม่องเก่า อยู่หม่องมันว่าง อยู่หม่องว่างๆ บ่จับผิดจับถูกกับไผ บ่ไปยืนยันตัดสินในความเห็นว่าผิดว่าถูกกับไผ แต่ว่าแสดงให้ฟังซื่อๆ เว้าให้ฟัง แนวทางนี้ไปแบบนี้ แนวทางนี้ไปแบบนี้ ขนาดแสดงในทางที่ถูก เขาก็ยังทางที่ผิดแน่ นั่นแหละจึงบอกว่าบ่ยืนยันตัดสินผิดถูกดอก แล้วแต่ไผโลด ผู้ใดกระทำสิ่งใดก็ย่อมได้สิ่งนั้น แล้วผู้ใดอยากได้หยัง อยากเป็นแบบใด ก็มาเฮ็ดเอาเองตั๊ว สิมาบังคับผู้อื่นให้เป็น ให้เว้าเฮ็ดหยัง ตัวเองนั่นน่ะ ยังบ่ทันได้เศษเสี้ยวอิหยังเด้ ถ้าสิเทียบแล้ว บ่ทันได้เศษเสี้ยวอิหยังกับเพิ่นเด้ สู้สามเณรน้อยๆที่เตะตะกร้อฟุตบอล กินข้าวแลงแกงร้อนอยู่ ก็ยังบ่ได้ทันได้สู้เด้ เพราะตัวเองยังหากินเฉพาะตน แต่ว่าเขานั่นน่ะ อย่างนั้นเขาก็รักษาของสาธารณะให้ผู้อื่นได้ นั่นแหละ จั่งซั้น สมัยหนึ่ง พระอันธรรมรุจี พระธรรมรุจีนี่ ชื่อสมัยนั้นชื่อว่านายเมฆหรือนายมัคคะ เกิดพร้อมกัน เกิดในสมัยของพระพุทธเจ้าทีปังกร พระพุทธเจ้าทีปังกร ผู้เพิ่นทำนายให้พระพุทธเจ้าโคดมเฮาในสุเมธาดาบส แล้วก็เป็นหมู่พวกมิตรสหายกันกับสุเมธาดาบสเด้ สุเมธาดาบสคือพระพุทธเจ้าเฮาองค์ปัจจุบันนี่แหละ เกิดในสี่อสงไขย แต่ว่าไปคบมิตรชั่ว คบมิตรชั่ว แล้วมิตรก็แนะนำไปในทางที่ฆ่ามารดาของตนเอง มัคคะนี่ ทีแรกบวชเป็นพระเด้อ บวชเป็นพระในสมัยของพระพุทธเจ้าทีปังกรนั่นแหละ บวชเป็นพระ แล้วก็มีเป็นหมู่กันพร้อมกับสุเมธาดาบส แต่ว่าไปคบมิตรชั่ว แต่ว่าคำว่ามิตรชั่ว ในตอนนั้นเขาก็เข้าใจว่าเขาเฮ็ดดี เขาเฮ็ดถูก มีคนมาสอนว่ามารดาบิดาไม่มีคุณหรอก เป็นภาระเปล่าๆ ท่านจงฆ่าเสีย เบิ่งดูขนาดบวชเป็นพระ บวชเป็นภิกษุ บ่แม่นพระ เป็นภิกษุแล้ว ได้รับคำสั่งสอนของพระพุทธเจ้า พระทีปังกรก็ได้รับมาดีแล้ว แม้สุเมธาดาบสที่คอยตักเตือนสั่งสอน แนะนำอยู่เรื่อยๆ ก็แนะนำดีแล้ว เขาก็ยังมีความเห็นผิด เห็นบ่ล่ะ เห็นว่าจั่งใด เขาเห็นถูกว่าพ่อแม่นี่เป็นภาระ พ่อตายแล้ว ยังแต่แม่ แม่เฒ่าแล้ว ก็เลยฆ่าแม่ถิ่มซ้ำ นั่นแหละ เลยเสื่อมด้วยจากคุณธรรมอันนั้น เฮ็ดให้ตกนรกมหาอเวจีอยู่สี่อสงไขย แล้วแสนกัปที่เหลือ ลองคิดเบิ่ง ตกนรกอยู่ทั้งสี่อสงไขยเด้ แล้วก็เลื่อนลำดับมาเป็นผีเป็นเปรต อสุรกาย จนว่ามาเป็นสัตว์เดรัจฉาน กี่อสงไขยในแสนอสงไขย บ่แม่นในแสนอสงไขย ในแสนกัป แล้วมันอยู่กัปสุดท้ายนี่ ด้วยความที่ว่าอย่างน้อยๆ ก็ได้บวชสืบศาสนาของพระพุทธเจ้าทีปังกรนี่ แล้วก็เคยมีความหวังไว้ว่า หากข้าพเจ้าพรากจากศาสนาของพระพุทธเจ้าองค์นี้ พระทีปังกร ขออย่าให้พรากในศาสนาของพระพุทธเจ้าองค์ต่อไป คือสุเมธาดาบสเนี่ย ที่ได้ถูกทำนายไปแล้ว กัปสุดท้าย หมายถึงกัปสุดท้าย คิดเบิ่งดู แสนกัป ตกนรกมาตลอด ตลอด ตลอด ตลอดเลยนี่ แล้วก็ทุกข์ทรมานมาตลอด มากัปสุดท้ายนี่ มาเกิดในสมัยของพุทธเจ้าโคดม บัดนี้ พุทธเจ้าได้ประกาศศาสนาไปเคิ่งอายุแล้ว ถ้าพูดถึง 20 พรรษาแล้ว ประกาศศาสนามาได้ 20 พรรษา หรืออีก 25 พรรษา พระองค์จั่งตายดอก 23 ในสมัยนั้นเกิดเป็นปลา ปลาใหญ่ ปลานี่เป็นปลาวาฬ ปลาสามิติงคระ เป็นปลาวาฬใหญ่ ว่าวาฬแหละ กำลังสินำหากินคนในเรือน่ะ พวกคนทั้งหลายก็หวาดกลัว ก็เลยกล่าวคำว่า พุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ ข้าพเจ้าขอระลึกนึกถึงพระสักยมุนี พระสมณโคดม พระสมณโคดม ทุกคนกล่าวนึกถึงที่พึ่งรัตนตรัยนั่นแหละ เรียกว่าสมณะสักยมุนี ข้าพเจ้าขอระลึกนึกถึงพระสมณโคดม พระสมณโคดม เคยได้ยินคำว่าสมณโคดมบ่อยแต่สมัยพุ้น นั่นเด้อ มันฝังในจิตไว้ แต่สมัยอันสุเมธาดาบส หรือพระพุทธทีปังกร เกิดนึกได้ เกิดนึกได้ กลับใจได้ เบิ่งดูนะครับ กัปสุดท้ายเลยเด้ สี่อสงไขย แสนกัป ก็เหลือกัปสุดท้ายตัวนี้แหละ พอแต่นึกได้แล้วก็กลับใจได้ กลับลงไป เมื่อเสียชีวิตตายแล้ว จึงได้มาเกิดเป็นคนมึงนะ มินๆ หนึ่งเด้นี่ มาเกิดเป็นคน ก็มา เพราะว่าเกิดเป็นคน อายุได้ 7 ปี พอแต่อายุได้ 7 ปีนี่ คิดเบิ่ง พุทธเจ้าในตอนนั้น แสดงธรรมมา 20 พรรษา แล้วเป็น 27 พรรษา เพิ่นนี่ก็มาบวชเป็นสามเณร นี่เป็นสามเณรนี่ เกือบเด้นี่ มินๆ หนึ่ง แล้วจึงบอกว่าการบวช ถ้าเฮาบ่เฮ็ดผิดนะ อย่างนั้นเฮาก็เป็นผู้อยู่ปากทางพระนิพพานคือกันล่ะนะ แต่ว่านี่มันไปพลาดท่าไปคบมิตรเลว ไปคบมิตรเลว แนะนำให้ฆ่าแม่ เลยไปฆ่าแม่อีหลี สุเมธาดาบสก็สั่งสอนอยู่ตลอด พระพุทธเจ้าองค์นั้นก็สอนอยู่ตลอด แต่ว่าด้วยความเห็นผิดนั่นแหละ ขนาดว่ามีผู้เห็นถูกบอกแล้ว แต่ยังเข้าใจในความว่าเจ้าของถูกเองอยู่ เลยไปเอิ้นว่าเห็นผิด ก็ยังไปฆ่าแม่จนได้ อยู่ในมหาอเวจีสี่อสงไขย แล้วก็เป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉานต่างๆ แสนกัป แต่ว่าหม่องสุดท้ายนี่ เป็นสุดท้ายนี่ขึ้นมามินๆ นี่ จั่งมาทันพระพุทธเจ้า จึงมาสำนึกได้ตอนพุทธเจ้า เมื่อบรรลุอรหันต์แล้ว ระพุทธเจ้าเลยให้ขึ้นแสดงธรรม ขึ้นแสดงธรรม พระธรรมรุจี ชื่อเพิ่นในสมัยนี้ แต่เป็นสามเณร สามเณรธรรมรุจี เมื่อบรรลุอรหันต์แล้ว พระเจ้าแสดงธรรม เธอจงแสดงธรรม หมายถึงเพิ่นเข้าใจกันอยู่แล้วว่าให้แสดงบุพกรรมตัวเอง ว่าเคยมีความเห็นผิดอย่างไร เห็นถูกอย่างไร มิจฉากับสัมมาเป็นอย่างไร แล้วก็แสดง เลยแสดงบุพกรรมตัวเองมาตั้งสมัยตัวเองได้บวชกับพระพุทธเจ้าที่ปังกร แล้วก็เป็นมิตรสหายกันกับสุเมธดาบส แล้วก็คบมิตรชั่วมาแบบใดก็ไล่มาเรื่อยๆ เรื่อยๆ จนว่าเรื่องตกนรกเนี่ย ก็พระธรรมรุจีนั่นแหละ เป็นผู้แสดงเองว่าตกนรกอยู่ถึงสี่อสงไขย เบิ่งดู แล้วก็เกิดเป็นพวกเปรต เป็นอสุรกาย ตลอดทั้งสัตว์เดรัจฉานแสนกัป เนี่ยแหละ มาอยู่ชาติสุดท้ายมันคือชาตินี้ ยังดีได้มาเกิดพบพ้อพระศรีสักยมุนีสมณโคดม เพิ่นจื่อได้คำว่าโคตมะ โคตมะ โคตมะ ตัวนั้นแหละเลยเซา หลังจากในนั้นก็คืออดอาหารเลย เมื่ออดอาหารแล้ว ด้วยเหตุแห่งศีลตัวนี้เลยมาเหตุให้เกิดเป็นมนุษย์ เข้าใจบ่ล่ะ อดอาหารธรรมดาสัตว์มันก็กินสัตว์ ก็เลยตาย อานิสงส์แห่งศีลตัวนี้ส่งมาเกิดเป็นมนุษย์ดี จึงมาเป็นพระธรรมรุจีนี่เอง นั่นแหละจั่งว่าในการแสดงความเห็นต่างๆ น่ะ พวกเฮาทุกคนพึงสำนึกว่า แม้นเฮาสิเห็นถูก เฮาก็บ่ไปยืนยันตัดสินว่าถูกกับไผ แต่เฮาแนะไปซื่อๆ แนะแล้วถิ่ม แนะแล้วถิ่มเด้ ว่าง่ายว่าสอนปล่อยก็ได้นะ บ่ได้ไปหวังว่าเขาสิเฮ็ดตามเฮาหรือบ่เฮ็ดตามเฮา ตามก็ช่าง ไม่ตามก็ช่างนะ เป็นจั่งซั้น เพราะสิ่งทั้งหลายทั้งปวงเหล่านั้น บุคคลผู้นั้นควรกระทำเองเด้ บ่มีไผปล่อยวางให้ไผได้ คือเฮาเว้าอยู่เป็นประจำ พระเอาศีลให้ไผบ่ได้ พระเอาบุญให้ไผบ่ได้ พระเอาปัญญาให้ไผบ่ได้ ป้องกันอิหยังให้ไผบ่ได้ดอก ตัวเองต้องทำเอง และตนแลเป็นที่พึ่งของตน มันก็ถูกต้องตามที่เพิ่นสั่งสอนแสดงมาตั๊ว สัตว์โลกเป็นไปตามกรรม การกระทำสิ่งใดย่อมได้สิ่งนั้น ตนแลก็เป็นที่พึ่งของตน อยากพ้นก็เฮ็ดเอา บ่มีไผเฮ็ดให้ไผได้ นั่นว่าแต่ละคน แต่ละคน พวกเฮาที่มาฝึกหัดปฏิบัติตัวเอง ละความเห็นให้หมด ละทิฏฐิให้หมด ทิฏฐินั่นแหละคือความเห็น ละให้เบิดเลย บ่ควรเข้าไปยึดมั่นถือมั่น เพิ่นรวมพระไตรปิฎกทั้งเบิดแล้ว ในรวมในคำสอนที่รัดสั้นและง่าย สิ่งทั้งหลายทั้งปวง ไม่ควรยึดมั่นถือมั่น แม้นความผิดก็บ่ยึด แม้นความถูกก็บ่ยึด แต่ความผิดเขาบ่เฮ็ดดอก ถ้าคนนั้นเข้าสู่การปฏิบัติแล้วนั่นน่ะ ในความคิดของเฮาเองเลย บ่มีความคิดในการทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตหรือทรัพย์สินเด้ ตลอดทั้งคนและสัตว์เลย เบิดเลย จริงกับสัตว์เสมอกันนั่นแหละ เพียงแต่ว่าแยกออกมาว่านี่ปูนี่ปลา นี่เป็ด นี่ไก่ นี่มด นี่แมง นี่ยุง บ่มีความคิดว่าสิไปทำลายให้เขาเดือดร้อน บ่มีเลย นะ บัดนี้ยังมีคนเห็นผิด โดยความว่าเห็นผิดนี่เป็นแค่แสดงความเว้าซื่อ ว่า เอ้า ถ้าบ่ฆ่าสิได้กินบ่ มันก็ยังมีมาว่า เห็นบ่ล่ะ มันจึงบอกทุกคนว่า นั่นมีเหตุมาแบบนี้ นั่นทุกคน การแนะนำกัน ก็แนะนำไปแล้ว แนะนำแล้วแล้วไป บ่ต้องไปใส่อารมณ์ในว่าผิดว่าถูกกับไผดอก ปล่อยเรื่องของไผของมัน แต่อัน ในตำราว่าพระพุทธเจ้าโคดมเฮาเกิดผ่านพุทธเจ้านับประมาณบ่ได้ เบิ่ง ภาษาหยังกับเฮา เฮาสินับประมาณแค่เศษเสี้ยวของเฮาเกิดมาแล้วกับพระพุทธเจ้าแพ้ส่ำได้บวช เอหิภิกขุ หมายถึงว่าบวชปาก บวชต่อปากพุทธเจ้าเด้นี่ ท่านจงเป็นภิกษุมาเถิด ธรรมะเรากล่าวไว้ดีแล้ว เฮาบวชกับพุทธเจ้านี่ พระสมณะโคดมนี่เฮาบ่ได้บวชเด้ บ่ได้บวชต่อหน้า บ่ได้เป็นเอหิภิกขุคือเขา แน่ 3,584,392 พระพุทธเจ้า นี่ขนาดบวชเนี่ย เฮาก็ยังมาทรมานอยู่จังซี่อยู่นี่ มันไม่ธรรมดาบ่ เว้าอันใดก็คือเก่า เว้ายามใดก็คือเก่า นั่นแหละ การกล่าวคำจริงบ่จำเป็นต้องจำอิหยังอีกก็ได้ ถ้าว่ามันจริง มันเป็นจริงมาแล้ว มันผ่านมาแล้ว บ่ได้ไปกังวลว่าคำเว้าหน้ากับคำเว้าหลังจะตรงกันหรือไม่ เว้ายามใดก็เป็นคือเก่า มันก็รู้ของมันมาจังซี่คือเก่าหั่นนะ นี่องค์นี้บ่ได้บวชนำเลยบ่นับเอา เลยบ่เป็น 93 เป็นแค่ 92 บวชกับพระพุทธเจ้ากัสสปะก็บวช พระกกุสันโธ พระโกนาคกัสสปะบวช แต่ว่าพระโคดมบ่ได้บวชนี่แหม ไล่มาโลด บวชกับเบิดทุกองค์ล่ะ กับพระปทุมมุน แทบที่ทุกองค์เลย อันองค์ใดบ่ได้บวชนำบ่เอาชื่อเข้ามาใส่ แต่ว่าได้บวชปลายศาสนานี่ ปลายศาสนานี่ ได้บวช ไกลศาสนานี่ หมายถึงพุทธองค์นั้น เสด็จเข้าสู่คันธปรินิพพานแล้ว ได้บวชมาทุกพระองค์น่ะ ถ้านับแล้วมันนับประมาณบ่ได้ดอก มันเท่าใดแสนเท่าใดล้านโกฏิพระพุทธเจ้า มันธรรมดาเด้ การบำเพ็ญเพียร เพราะว่าเฮายึดความถูกก็เกิด เข้าใจบ่ล่ะ มันบ่ธรรมดาเด้ ขนาดยึดความถูก ยึดดี ติดดี ที่เพิ่นว่ายึดดี ติดดีนั่นแหละ คือสมเด็จแม่สิริมหามายานั่นแหละ ที่จริงเพิ่นบ่ได้ว่ามหามายาเด้ พระพุทธเจ้าใส่ให้ว่าเป็นผู้หลงยึดมั่นถือมั่น หรือว่าติดอยู่ในความดี เลยเอิ้นมหามายา สิรินี่ดีสูงสุดแล้ว เป็นความดีทั้งสิ้นทั้งมวลทั้งปวงแล้ว แต่เพิ่นเข้าไปยึดติดในความดี คืออยากดีเลิศกว่าหมู่ เลยเอิ้นว่ามหามายา ถืกความดีนั่นน่ะหลอกลวง เลยหลงเวียนว่ายตายเกิดอยู่ซั่น แต่ว่าเพิ่นก็สิสิ้นอยู่ในศาสนาพระศรีอารย์นั่นแหละ จั่งซั่น แต่เฮาบ่ปรารถนาไปหาไผดอก เฮาต้องทำปัจจุบันให้ดีที่สุด ละในปัจจุบันเด้อ ละความเห็นในปัจจุบันนี่แหละ ถ้าปัจจุบันบ่ดีแล้วนั่นน่ะ อนาคตก็บ่ดีคือเก่า บ่หาแต่ปรารถนาไป บ่หาแต่ใดๆ ทั้งสิ้นดอก อยู่ในปัจจุบัน สร้างเหตุในปัจจุบันดีแล้ว อนาคตก็ดีเอง บ่ต้องไปหวังว่าจะเป็นอย่างนั้นอย่างนี้ดอก เบิ่งในปัจจุบัน เฮ็ดอิหยังไว้ในปัจจุบัน อนาคตก็เป็นไปตามจากปัจจุบัน แต่ว่าเฮาสิตัดอนาคต เฮ็ดเหมือนว่าสิดับอยู่เดี๋ยวนี้ เฮ็ดเหมือนนิพพานเดี๋ยวนี้ เดี๋ยวนี้เข้าโลด บ่มีอนาคต จักว่าล่ะ จบอยู่แค่นี้ สิจบอยู่ตลอด สิบ่มีความคิดปรุงแต่งไปอีก แต่ทำดีในปัจจุบันดีที่สุด สิ่งใดที่มันเป็นประโยชน์ต่อคนและสัตว์ เฮ็ดสิ่งนั้น แต่ว่าพอเข้าไปยึดในสิ่งนั้น นั่นแหละ เฮ็ดไปอยู่พอส่ำนี้ เฮ็ดส่ำตาย อย่าลืมเด้อ ทุกคนระลึกนึกถึงความตายไว้มั่ง แค่เกิดมาหากินส่ำตายนี่ รวยก็ตาย รวยก็ป่วย ก็เจ็บ ก็ปวด ก็ตาย ก็พลัดพรากจากสิ่งที่รักเหมือนกัน จนก็เหมือนกัน แต่ว่าจนและรวยบัดนี้ คำว่ามีสมบัติมากกับบ่มีสมบัติมาก สุขและทุกข์มิได้เสมอกัน ถ้าคนวางจิตเป็น นั่นแหละ มันบ่ได้เกี่ยวเด้กับตรงนั้นบัดนี้ ผู้เพิ่นนั่นพ้นออกจากสุขและทุกข์ไปได้แล้ว คือเพิ่นบ่มีหยังเลยเด้ คือพระอรหันต์จั่งซี้นี่ เพิ่นบ่มีหยังเลยเด้นะ เพิ่นยังว่า นิพพานังปรมังสุขัง นิพพานังปรมังสุญญัง สูญสิ้นจากความเป็นอัตตาตัวตน สูญสิ้นจากสิ่งที่มีอยู่ สูญสิ้นจากกิเลส เนี่ย บ่มีหยังจักอย่างไปตกค้างไปคาในใจเพิ่นนะ และผู้บ่มีหยังเด้ล่ะ สบายที่สุด สุขที่สุดก็เลย ผู้บ่มีหยัง แต่ผู้ที่ยังมีอยู่นี่ ที่มันยังเป็นทุกข์จากสิ่งที่มีนี่นะ มันธรรมดาเด้ เป็นทุกข์จากสิ่งที่มีทั้งเบิดล่ะ ไผก็ดี เพราะว่ามันรักษาไว้หลายอย่าง เนี่ย พวกเฮาพยายาม ถ้าเฮาอยู่กับตัวเอง อยู่ในลมหายใจตัวเอง เฮาก็สิเห็นตัวเอง เห็นความเห็นผิดมั่ง เห็นความเห็นถูกมั่ง เห็นหลายๆ อย่างในประสบการณ์ชีวิตที่ผ่านมามั่ง นั่นแหละจึงว่าทุกคนน่ะ จับหลักเดียวเด้อ อานาปานสติ รู้ลมหายใจเข้าออก เมื่อรู้ลมหายใจเข้าออก จิตมันนิ่งเป็นอารมณ์เป็นหนึ่ง ปีติเกิด นี่ปีติเกิด ปัสสัทธิก็เกิด ปัญญาในสมาธิมันหังแล่นกันเองในหั่นแหละ มันสิทบทวนกันเองดอก ปัญญาคือความรอบรู้ รอบรู้ในสิ่งทั้งหลายทั้งปวงที่ชีวิตเฮาผ่านมานั่นแหละ บาลีแปลว่าความรอบรู้ในกองสังขาร คือสิ่งทั้งหลายทั้งปวงนั่นแหละ สังขารก็เลย บ่ว่าสิเป็นวัตถุ หรือว่าสิเป็นความคิดของเฮาเองก็เอิ้นสังขารเบิดนั่นแหละ ทั้งนอกทั้งใน นั่นแหละ เรียกว่าปัญญาในสมาธิมันนั่งเกิดดอก ให้ทุกคนมั่นใจอยู่ในลมหายใจตัวเอง ถ้าอยู่กับตัวเองก็จะเห็นตัวเอง ถ้าอยู่กับผู้อื่นก็จะเห็นแต่ผู้อื่น แต่ว่าเป็นความเห็นผิดและถูกของผู้อื่น แต่ว่าไม่เห็นตัวเอง หลงตัวเองไปเลย คนเฮาส่วนมากนั่นน่ะ บ่ค่อยอยู่กับตัวเองเด้ อยู่กับผู้อื่นเบิด คิดเบิ่งดีๆ จริงหรือบ่จริงก็คิดเอาเอง กินข้าวอยู่นี่ก็พุ้น อยู่นำลูกนำหลาน อยู่นำการนำงาน อยู่นำเงินนำทอง อยู่นำรถ อยู่นำงวดรถ อยู่นำหนี้ อยู่นำสารพัดสัตว์ ก็ว่า แต่เฮาอยู่กับตัวเอง อยู่กับลมหายใจตัวเอง เฮาสิเห็นความคิดตัวเอง นั่นแหละ มันสิค่อยๆ เห็นไปเองดอก เห็นแล้วมันนั่งหยุดเองของมันดอก ทำไปเถอะ สั่งสมไปเถอะ อยู่ในลมหายใจนั่นแหละ เอาละ พอ